ทางรัฐมนตรีช่วยว่าการกระทรวงคมนาคม เพิ่นได้เปิดการฝึกซ้อมแผนฉุกเฉินเต็มรูปแบบของท่าอากาศยานนครพนม เป็นการสร้างความเชื่อมั่นให้กับผู้โดยสาร รองรับการเติบโตของการเดินทางทางอากาศค่ะ โดยนายภัทรสิทธิ์ รัฐมนตรีช่วยว่าการกระทรวงคมนาคม ก็ได้เป็นประธานเปิดการฝึกซ้อมแผนฉุกเฉิน และก็แผนเผชิญเหตุแบบเต็มรูปแบบของท่าอากาศยานนครพนมประจำปี 2569 โดยมีว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนม นายวรวิทย์ พิมพนิต รองผู้ว่าราชการจังหวัดนครพนม ผู้บริหารกระทรวงคมนาคม และก็หน่วยงานที่เกี่ยวข้องเข้าร่วม ณ ท่าอากาศยานนครพนม โดยการฝึกซ้อมในเทื่อนี้ได้จำลองสถานการณ์สำคัญสองกรณี นั่นก็คือ อากาศยานประสบอุบัติเหตุภายในท่าอากาศยาน และก็เหตุแทรกแซงโดยมิชอบด้วยกฎหมาย เพื่อทดสอบความพร้อมของทุกหน่วยงาน ในการรับมือเหตุฉุกเฉิน โดยบูรณาการกำลังจากทีมแพทย์กู้ชีพ โรงพยาบาลนครพนม หน่วยดับเพลิง ตำรวจ ชุดปฏิบัติการพิเศษ หน่วยเก็บกู้วัตถุระเบิด ทหาร และก็หน่วยงานที่เกี่ยวข้อง ร่วมกับผู้ที่เข้าฝึกซ้อมกว่า 90 คน โดยนายภัทรพงษ์ ภัทรประสิทธิ์ รัฐมนตรีช่วยว่าการกระทรวงคมนาคม ได้มีการตรวจเยี่ยมหอควบคุมการจราจรทางอากาศยานนครพนม และก็รับฟังการบรรยายสรุปภารกิจด้านการควบคุมการจราจรทางอากาศ และก็ติดตามการใช้เทคโนโลยี สนับสนุนการบริหารจัดการเที่ยวบิน เพื่อที่จะเพิ่มประสิทธิภาพและก็ความปลอดภัยในการเดินอากาศ ซึ่งรัฐมนตรีช่วยว่าการกระทรวงคมนาคม เพิ่นก็ได้กล่าวชื่นชมการปฏิบัติงานของเจ้าหน้าที่ พร้อมกับกำชับให้รักษามาตรฐานการปฏิบัติงานอย่างเข้มงวด เพื่อรองรับการขยายโตของการขนส่งทางอากาศ และก็สนับสนุนการพัฒนาทางด้านเศรษฐกิจ และก็การท่องเที่ยวของจังหวัดนครพนม และก็ภาคตะวันออกเฉียงเหนือตอนบน ตามนโยบายของรัฐบาลค่ะ